며칠 전에 오신 고객님은 맨발 걷기를 꽤 몇 년 동안 하셨는데 이 문제가 해결이 안 되는 거예요. 일단 잠은 잘 드는데 중간에 깨는 문제, 중간에 깨서 잠을 못 드는 문제 때문에 아무리 맨발 걷기를 하고 다른 걸 해도 안 된다. 이제 그래서 고민이던 차에 우연히 저희 그 유튜브 영상을 보고 혹시 나도 그럴까 해서 오신 분이거든요. 이분은 50대 초반 여성인데 이제 여성들이 50대가 넘어가면서 갱년기가 이제 시작이 되면 여성 호르몬이 줄어들면서 근육의 탄력도 떨어집니다. 그러다 보니까 수면의 질이 많이 떨어지는 경우 중에 이 턱의 힘이 떨어지고 혀의 힘이 떨어지면서 기도가 막히는 현상들이 생겨요. 역시나 이분의 얼굴을 보니까 얼굴이 작고 턱이 작아요. 근데 해보세요 했더니 혀가 두툼해요. 구조적인 문제는 구조적으로 풀어야 되는 겁니다. 그럼 원인은 뭐냐? 근육이 약해지면서 턱이 뒤로 밀리고 혀가 뒤로 떨어지면서 기도가 막히는 현상들이 생겼다는 거죠. 이 구조적인 문제는 구조적으로 푼다. 어떻게? 바로 이런 기구가, 자, 이거는 턱이 뒤로 떨어지지 않죠. 뒤로 안 밀리기 때문에 턱의 위치를 기도가 확보되는 위치로 설정해주고 떨어지지 않게 잡아주기만 해도 이 기도가 막히는 일은 없다는 거죠. 이제 요게 이제 4세대입니다. 4세대. 4세대가 그냥 4세대가 아니고 이 구강장치가 진화하는 이 기준이 있어요. 자, 요거는 턱을 앞으로 내밀고 조절을 할 수 있는 기능이 있어서 3세대고요. 요거는 3세대 플러스 혀를 훈련하는 겁니다. 혀가 앞으로 나올 수 있도록 유도하고 계속 지속적인 훈련을 통해서 혀가 자연스럽게 앞으로 이렇게 나와서 이 앞쪽으로 유지할 수 있도록 자는 동안에도 그렇게 해줄 수 있게 만들어준 게 4세대입니다. 4세대는 혀를 훈련을 통해서 앞으로 유도하자는 거고 이 5세대 장치는 앞으로 내미는 거를 생각같이 되는 사람도 있지만 안 되는 사람도 있잖아요. 그런 사람들 때문에 혀를 그러면 직접적으로 잡아주자. 뭐 내 의지로 안 되면 강제로라도 해야 되잖아요. 그래서 직접적으로 혀를 잡아주는 게 5세대 개념입니다. 맨발 걷기로 코골이가 좋아졌어요 하는 사람들도 있습니다. 그런 경우는 뭐냐면 뚱뚱했는데 살이 빠지면서 좋아졌다. 그 다음에 내가 비염 때문에 코가 막혀서 숨이 답답했는데 맨발 걷기를 오래 하다 보니까 비염이 좋아졌어요. 그러면서 좋아진 사례들입니다. 그런 사례들도 있습니다. 원인을 제대로 알면 그에 맞는 해결 방법을 찾을 수가 있다는 것입니다. 구조적인 문제가 원인이라면 이렇게 구조를 잡아주는, 구조를 바꿔주는 구조적인 문제 해결 방법이 가장 적합하다 하는 것입니다.